남편은 8살 어린 내 고백을 받아주었다. 안 괜찮던 내 인생에 나타나 맑은 눈으로 늘 괜찮아요? 라고 묻는 사람이었다. 한겨울에 찢어진 여름 청바지를 입었고 그 사이로 삐져나온 새빨간 무릎은 내 마음을 아프게 했다. 술에 취해 떨어뜨린 젓가락을 유독 이 사람만 새 것으로 주워서 놔주고 내 소개팅의 결과가 어떤지, 술에 취한 내가 왜 연락이 안 되는 것인지 자꾸만 걱정을 해주었다. 술에 취한 나를 먼저 부축하기보다 힘들면 잡으라고 자기 팔을 내밀어 주었다. 고시원까지 나를 데려다 주고 마지막 지하철이 끊긴 그는 밤하늘의 별을 바라보며 첫 차가 다닐 때까지 걸었다. 가느다랗고 길쭉한 손가락은 왜 그리 예뻐서 잡고 싶게 만드는지, 돌아서서 가는 뒷모습은 왜 이리 와락 안고 싶게 만드는지, 휘청거리던 나의 세상에 오빠가 아니라면 견디기 힘들 것 같아서 나를 그저 여동생이라며 애써 마음을 밀어내던 그를 덥석 잡아버렸다. 그는 8살 어린 내 고백을 받아주었다. 내가 주는 사랑을 받는 것이 미안했던 그는 나 무좀이 있어요 라고 말해 더 사랑스러웠다. 우리가 처음 사랑을 나누던 날 나를 지켜주려고 했었지만 그걸 내가 깨트렸다. 나는 몸살이 났고 그는 자기 뺨을 때렸다. 그 모습에 나는 결혼을 결심했다. 이벤트도 못하고 꽃다발을 준 적도 없고 프로포즈는 같이 살자 이 말이 전부였지만 매일 맑은 눈으로 내게 사랑한다고 말해주었다. 그는 늘 내게 미안해했고 고마워했다. 내가 뒤척이면 소스라치게 놀라고 내가 옆에 없으면 사라질까봐 불안해했다. 내 발을 씻겨주고 찌개를 만들어주고 사랑한다고 말해주었다. 낯선 사람에게, 나 아닌 다른 사람에게 차갑고 무뚝뚝한 사람. 나는 그 사람이 착하다는 것을 알고 있어서 남들에게 오해받는 것이 늘 안타까웠다. 결혼식 때 김동률의 감사를 음치였지만 세상 가장 진실된 목소리로, 우렁찬 목소리로 불러주던 사람. 분만 대기실에서 내 손을 꼭 잡고 함께 응가 누는 자세로 함께 울어줬던 사람. 모유수유로 힘들어할 때 완벽하게 하려고 하지 않아도 된다고, 충분히 멋진 엄마라고, 다들 너를 사랑한다고 말해주던 사람. 폴킴의 모든 날 모든 순간 이 노래에 자기의 마음이 담겨 있다고 말해주는 사람. 여전히 예쁘다고, 더 예뻐진다고 말해줘서 고마워요. 취향이 다른데도 내가 좋아하는 드라마를 같이 봐주고 내 이야기에 예쁘게 웃어줘서 고마워요. 비가 오나 눈이 오나 나보다 먼저 우리 부모님을 걱정해줘서 고마워요. 여전히 지금 모든 행복이 날아갈까봐 두려운 사람. 나보다 8살이 많다고 일찍 죽을 거라고 말해서 늘 내 마음을 아프게 만드는 사람. 나보다 일찍 죽기만 해봐. 다시 태어나도 또 사랑에 빠질 것 같은 사람. 철없고 자신 없는 나를 사랑해주고 날 사랑할 수 있게 만들어줘서 고마워요. 내가 나라서, 당신이 당신이라서, 태어난 것을 감사하게 만들어줘서 고마워요.
당신의 몸과 마음도 많이 지쳤을 텐데, 늘 나부터, 우리 아이들부터 생각해줘서 고마워요. 그 마음을 알면서도 짜증 부리고 화 많이 냈던 거 미안해요. 평생 반성하면서 곁에 있을게요. 앞으로도 많은 것들을 함께 견디고 사랑해요. 사랑해요. 사랑해요.